มื้อนี้เป็นวันสำคัญในพุทธศาสนา หรือสำคัญของโลกเลยล่ะ เพราะว่าเป็นที่บุคคลที่นำความรู้ หรือดวงตาของโลกสิออกจากครรภ์พระมารดาในวันนี้ เรียกว่าวันประสูติ วันประสูติ วันตรัสรู้ แล้วก็วันปรินิพพาน วันที่ดวงตาของโลกถูกเปิดเผย สว่างกระจ่างแจ้งสู่โลก ความมืดมิดของหมู่สัตว์ทั้งหลายที่เวียนว่ายตายเกิดหาที่สุดที่ประมาณบ่ได้ เลยเอิ้นว่าวันวิสาขปุณณมี บ่ได้แปลแค่ว่าเฮาสิมาเวียนเทียน บ่ได้แปลว่าเฮาจะต้องมาระลึกถึงคุณจักหน่อย มาไหว้พระสวดมนต์ทำวัตรแค่นั้นเด้ มันลึกยิ่งกว่านั้น ความสำคัญของเพิ่น วันจุติกิจ 15 ค่ำเดือน 7 ไล่ย้อนหลังขึ้นมา แต่ว่าวันออกจากพระครรภ์ของมารดา เอิ้นว่าวันประสูติ วันประสูติ จุติจิตนั่น ดวงจิตดวงนั้น อันเต็มภูมิแล้ว หมายถึงภูมิของพระพุทธเจ้า ของโพธิสัตว์ หรือโพธิปักขิยธรรม 37 เต็มแล้ว สัพพัญญุตญาณเต็มแล้ว อยู่ในหั้นแล้ว เลยจุติจิตเข้าสู่พระครรภ์ของมารดา คือ 15 ค่ำเดือน 7 ซึ่งเป็นเดือนหน้า เข้าใจบ่นี่ เป็นเดือนหน้า แต่ว่านี่ เพิ่นบ่ได้อยู่ในท้องคือพวกเฮาคนธรรมดา จากตุจิตเข้าไปแล้ว บวกกันเข้าแล้ว อยู่ใน จากตุจิต ตามธรรมดาแล้ว คนเกิดนี่ 1 เดือน 15 วัน นี่เป็นธาตุวัตถุประกอบกันเข้า หัวหนึ่งแขนสองขาสอง ซองหัวใจเกิดขึ้น สมควรเหมาะควรแล้วกับการที่จุติจิตลงเข้าสู่ครรภ์โพธร หมายถึงเข้าสู่ครรภ์พระมารดา 15 ค่ำเดือน 7 อยู่ในท้องแม่มา 10 เดือนบัดนี้ บ่ได้อยู่คือพวกเฮา 8-9 เดือนเด้ เพิ่น 10 เด้ แต่ว่าถ้าบวกกันกับตุจิตรวมซะแล้วเป็น 11 เดือน แต่เฮาก็เว้าไปตามสมมุติมัน เฮาบ่อยากสมมุติปานใด เฮาอยากเอาจริงโลด นั่นแหละ มื้อนี้จึงเป็นวันประสูติ แล้วก็ตรัสรู้ปรินิพพาน มื้อนี้เป็นวันที่วัตถุธาตุ หมายถึงร่างกายของพระองค์ออกจากครรภ์พระมารดา เอิ้นว่าประสูติ ซึ่งในความหมายคือ วิสานี่ วิมาจากคำว่าวิปัสสนา ความจริงของโลก ความจริงของสังขาร ความจริงของทุกสิ่งทุกอย่าง สิได้เปิดเผยในวันนี้ เอิ้นว่าวิสาขะ หรือวิสังขาร หรือวันที่โลกที่หยุดการเวียนว่ายตายเกิดได้ ถ้าผู้ใดนำปฏิบัติ ปุณณะ แปลว่าบุญบารมีของบุคคลผู้เต็มแล้ว บุคคลผู้มีบุญที่เต็มเปี่ยมไปด้วยบุญบารมี จะมาทำโลกนี้ให้แจ้ง จะมาเปิดเผยความลับ หรืออวิชชาที่สัตว์ทั้งหลายเวียนว่ายตายเกิดไม่รู้ประมาณ จึงเอิ้นว่าวิสาขปุณณมีเด้อ มันมีความหมายลึกซึ้งกว่านั้นเด้อ ก็อาจสิว่าเป็นวันสำคัญของโลก พากันไปไหว้พระสวดมนต์เวียนเทียนเด้อ ที่จริงมันลึกล้ำยิ่งกว่านั้นเด้อ นี่แหละจั่งว่า วิก็มาจากคำว่าวิปัสสนา แปลว่าความจริงของโลก สังขารก็คือคนทั้งหลายที่มันหลงใหลไปในความคิดปรุงแต่งสังขาร ทั้งสังขารนอกสังขารใน สังขารนอกคือวัตถุธาตุที่พวกเฮาปรุงแต่งอันเป็นรูปสังขาร คนเฮาเวียนว่ายตายเกิดก็เพราะหลงรูปนี่แหละ เห็นบ่ล่ะ รูปร่างลักษณะท่าทางของบุคคลสัตว์สิ่งของนี่ มันมาติดอยู่นี่ แล้วก็ความคิดปรุงแต่งในการหลงในรูปนั่นเอง รูป เวทนา สัญญา สังขาร วิญญาณ ความคิดของเฮาเด้บัดนี้ นี่ รูปกับนามเป็นสังขารคือเก่า จั่งว่ามื้อนี้เป็นมื้อที่เพิ่นออกจากครรภ์พระมารดา แล้วก็กล่าวอาภิสวาจา เราจะเป็นเลิศในโลก เราเป็นใหญ่ในโลก จักบ่ล่ะ เป็นการกล่าวข่มขี่ความที่ว่าหมู่เทพเทวดาทั้งหลายที่ทุกๆคนเข้าใจว่า ข่มขี่ จักว่าข่มขี่หรือเฮ็ดให้เห็นว่าเฮาสิใหญ่กว่าเบิดทุกอย่าง จึงว่าเราเป็นเลิศในโลก เราเป็นผู้ใหญ่ในโลกนั่นเอง คนตะกี้ศาสนาอื่นบ่ทันมีดอก มีแต่พิธีพราหมณ์บูชาพรหมตะกี้ บูชาพวกพรหม เข้าใจว่าพรหมเป็นผู้สร้างโลก พรหมเป็นผู้ดลบันดาลสุขและทุกข์ พรหมเป็นผู้ดลบันดาลแม่น้ำต่างๆ น้ำเค็ม น้ำจืด น้ำหยังก็แล้วแต่ คนสิเจ็บสิไข้สิป่วยนี่ คนตะกี้เข้าใจว่าพรหมเป็นผู้บันดาล แต่ว่าพระพุทธเจ้าขึ้นมานี่ คือใช้อาภิสวาจาร ข่มขี่ความเห็นต่างๆ ที่สัตว์โลกถูกปิดบังด้วยความกลัว คนเฮาย้านหยัง ย้านบ่รวย ย้านเจ็บ ย้านไข้ ย้านป่วย ย้านตาย ก็เลยไปหาพึ่งสิ่งอื่นนอกจากตัวเอง เพราะว่าพระธรรมบ่ทันได้เปิดเผย พึ่งหยัง ผีสางนางไม้ เทวดา ต้นไม้ และภูเขา พึ่งสัตว์ต่างๆ อันเข้าใจว่า แข้วเสือ แข้วสาง นางไม้ หยังก็แล้วแต่ และเพิ่นจึงกล่าวคำอาภิสวาจาตัวนี้ ข่มขี่ความเห็นผิดๆ ของคน และจั่งว่าจึงเป็นวันสำคัญที่ลึกซึ้งกว่านั้นเด้อ สำหรับคนพุทธแท้ๆ ก็เลย ที่จริงคำว่าพุทธก็แปลว่ารู้ตื่นนั่นแหละ แปลว่ารู้ แปลว่าตื่น มันบ่ได้ไปผูกขาดไว้เฉพาะว่าต้องเป็นคนพุทธเด้ คำว่าธรรมะนี่แปลว่าความจริงของทุกชีวิตสรรพสัตว์ทั้งหลาย ความจริงของโลกนี่ โลกนี่เกิดแล้วก็ดับคือกันเด้ บ่ว่าแต่คนเกิดแล้วก็ตายเด้ สัตว์เกิดตายบ่แม่นส่ำนี้หนึ่งเด้ นั่นแหละ ความจริงถูกเปิดเผยเรียกว่าธรรมะ ธรรมะแปลว่าความจริงของทุกชีวิตสรรพสัตว์นะ เป็นความจริงที่หนีไม่พ้นอนิจจัง คือความบ่เที่ยงแท้แน่นอนทั้งเบิด หาความจีรังยั่งยืนบ่ได้ และเข้าสู่อนัตตา นั่น มันเข้าไปหม่องนี้เบิด ทั้งเบิดเลย บ่ว่าคน บ่ว่าสัตว์ สิ่งของ แม้กระทั่งโลก นั่นแหละ ถึงว่าความจริงถูกเปิดเผยโดยมหาบุรุษผู้นี้ คือพระพุทธโคดมเฮานี่ มหาบุรุษเจ้าออกจากพระครรภ์มารดา มันบ่แม่นเรื่องบังเอิญเด้ ประสูติกันมื้อนี้ ตรัสรู้นั่น วิสังขารเกิดขึ้นมาแล้ว ตรัสรู้ และมหาปรินิพพานก็มื้อนี้คือกัน จั่งว่า ถ้าผู้ใดนำธรรมะคำสอนของเพิ่นไปปฏิบัติตัวเอง บ่เกี่ยวกับศาสนาใดทั้งสิ้น สามารถรู้เข้าถึงความจริงด้วยกันทั้งนั้นเด้อ รู้ความจริงด้วยกันทั้งเบิด ตอนที่เพิ่นออกจากพระครรภ์ของมารดา ในประวัติเพิ่นก็มีเว้าในจักหน่อย แม่เพิ่นเหนี่ยวเอาต้นสาละนั่นน่ะกองลงมาเจ็บท้อง ตามธรรมดาประเพณีที่ผู้ใดสิออกลูกก็ไปออกเมืองเกิด เมืองแม่นั่นนะ เมืองแม่ เมืองเทวทหะ กบิลพัสดุ์กับเวทหะนี่นะ อยู่ในระหว่างกลางแม่น้ำโรหิณีเป็นจั่งซี้ บัดเพิ่นเจ็บท้องนิดหน่อย คือที่จริงบ่ได้เจ็บแบบนั้น แต่ว่าให้ความรู้สึกว่าคือคนสิปวดท้ายนี่แหละ บ่ได้เจ็บแฮงดอก เข้าใจว่าสิออกแล้วนะ ไม้ลังทั้งคู่ก็โน้มลงมา แม่เพิ่นก็จับยืนขึ้นเด้ ยืนขึ้น หันหน้าไปทางทิศตะวันออก แล้วพระองค์เองก็บ่ได้ออกคือหมู่ เอาทางเท้าออก ยืนออกมาเลย บ่ได้ยืนออกมา เมื่อยืนออกมาแล้ว เท้าทั้งสองเหยียบแผ่นดินทั้งคู่เสมอกัน มีความหมายว่าพระธรรมนี่บ่ได้มีความลำเอียง หมายถึงว่าเท้าทั้งคู่นี่เหยียบบนแผ่นดินพร้อมกัน พระธรรมนี่เสมอภาค ทุกๆ คนผู้ใดนำไปปฏิบัติก็สามารถถึงแก่ผู้นั้น หมายถึงว่าบรรลุได้ทุกๆ คน เหยียบแผ่นดินนี่บ่ได้เกี่ยวกับศาสนา บัดนี้เป็นเรื่องของธรรมะ เป็นเรื่องของความจริงที่พระองค์นำมาเปิดเผย ผู้ใดพึงกระทำตามปฏิบัติตามผู้นั้นก็สิได้เสมอกัน ความหมายเสมอกันโดยเท้าพระบาททั้งคู่นี่เหยียบแผ่นดินพร้อมกัน แต่ว่าการก้าวเดิน พระองค์จะย่างพระบาทขวาก่อน หันหน้าไปทางทิศเหนือ ย่างพระบาทขวาก่อน แล้วก็เดินไปได้เจ็ดก้าว แล้วก็ยกนิ้วมือขึ้น นิ้วข้างขวา นี่แบบนี้ เราจะเป็นเลิศในโลก เราเป็นผู้ใหญ่ในโลกนะ และชาตินี้จักเป็นชาติสุดท้ายของเรา บัดนี้ไม่มีภพอีกนะ และกล่าวคำนั้น ตอนที่ย่างไปนั่น พระพรหมเป็นผู้รับก่อน เทวดาเป็นผู้ประคอง ตลอดทั้งของทิพย์ หลังจากกล่าวคำอาภิสวาจาแล้ว หมู่มนุษย์ หมายถึงสนมนางเลี้ยงทั้งหลายนี่ จั่งไปประคอง บ่มีดอกบัวดอก ตามเพิ่นเว้านั่น หมายถึงเพิ่นพระพุทธเจ้าเว้าเอาเองนั่น บ่มีดอกบัว ดอกบัวนี่หมายถึงว่า บุคคลทั้งหลายพึงบูชาเรา หรือเดินตามธรรมเรา เขาก็เลยวาดดอกบัวใส่ทีหลังเด้อ นั่นแหละ หมายถึงว่าบุคคลที่เดินตามเจ็ดก้าว เฮาก็ตีความหมายให้ว่าเป็นโพชฌงค์เจ็ดนั่นแหละ องค์แห่งการตรัสรู้เด้อ องค์แห่งการตรัสรู้ เดินไปเจ็ดก้าว แล้วก็ก้าวขวาก็ไปกึดสุดท้าย ก้าวซ้ายก็มาแนบใส่กัน เสมอกันคือกัน ลงพื้นดินเสมอกัน เดินก้าวขวาก่อน หันหน้าไปทางทิศเหนือ แล้วก็ย่างไปเรื่อยๆ ก้าวขวาเป็นก้าวที่เจ็ด กึ๊ก ก้าวซ้ายแนบกันปุ๊บ เรายกมือขึ้น เราจะเป็นเลิศในโลก เราเป็นผู้ใหญ่ในโลก เข้าใจบ่ล่ะ กล่าวคำนี้ปุ๊บแล้ว พวกมนุษย์ทั้งหลายจั่งเข้าไปประคอง แต่ว่าตอนที่ย่างไปนั่นน่ะ พรหมประคองก่อนหมู่ พรหม นั่นเห็นบ่ ที่ว่าอันพวกเฮานั่นยังไปหาถือพญายักษ์ พญาอินทร์ พญาพรหม พญานาค พญาผี ยังบ่ทันได้มาให้อันดลบันดาลความสุขให้เจ้าของ แม่นบ่ล่ะ นี่แหละคือกล่าวคำอาภิสวาจานี่ จะกล่าวข่มขี่ความเชื่อเก่าๆ ของคน ว่าแต่กี้มันพรหมสร้างโลก เข้าใจบ่ล่ะ แต่กี้เขาเข้าใจว่าพรหมสร้างโลก พรหมเป็นผู้สร้างมนุษย์ นั่นแหละ ถ้าผู้ใดอยากจะเข้าใจความหมายลึกละเอียด อ่านเอาไตรปิฎกเอา เพราะเฮามันพอแฮงอยู่เลย มันเจาะเข้าไปนี่ ทุกแบบ บ่สิมีบันทึกอยู่ใด ค้นเอาจนเบิดเด้ กว่าสิได้ความหมายอันนี้มาเว้าให้ทุกคนฟังง่ายๆ นั่นแหละ หลังจากเจ็ดก้าว กล่าวคำนี้แล้วปุ๊บ พวกนางสนม แม่เลี้ยงนางนมทั้งหลายก็ประคองเอา จั่งเอาเขามาใส่กระด้งห่อด้วยผ้าขาว นี่คือความสำคัญในการประสูตินะ ส่วนการตรัสรู้ก็โดยรู้แจ้งแตกฉานในอนิจจังอนัตตาของโลก โลกนี้เป็นของบ่เที่ยงแท้แน่นอน เป็นของบ่จีรังยั่งยืน ว่าบุคคล สัตว์ สิ่งของ ดิน ฟ้า อากาศ ทุกสิ่งทุกอย่างเกิดขึ้นมา หาความจีรังยั่งยืนบ่ได้ ล้วนแล้วแต่เข้าสู่ความแตกดับทั้งนั้น เมื่อรู้แจ้งแตกฉานในอนิจจังอนัตตาแล้ว ก็รู้แจ้งแตกฉานในเหตุและปัจจัยทั้งหลายอันเป็นเครื่องเวียนว่ายตายเกิดของหมู่สรรพสัตว์ เรียกว่าปฏิจจสมุปปานธรรม ปฏิจจสมุปบาท สัตว์ทั้งหลายคิดแบบนี้ เกิดแบบนี้ สัตว์ทั้งหลายคิดแบบนี้ หาวิธีดับทุกข์แบบนี้ และหยุดดับทุกข์แบบนี้ จึงว่าปฏิจจสมุปบาท สายดับและสายเกิด สายเกิดและสายดับ ปึ๊บ ต่อมาก็ตรัสรู้อริยสัจสี่มาเลย ก็เลยหาวิธีเฮ็ดจั่งใดนอ คนจั่งสิเข้าใจปฏิจจสมุปบาทได้ เลยเอาอริยสัจสี่นี่มาแสดง ทุกข์ เพิ่นสิเว้าเรื่องทุกข์ก่อน คนเฮาถ้าบ่เห็นทุกข์นี่ มันสิบ่ฟังเข้าใจ ฟังบ่เข้าใจ ผู้ใดเห็นทุกข์ ผู้นั้นจึงเห็นธรรม ก็แม่นความเพิ่นเบิด เพิ่นสอนมากที่สุด ทุกข์กับหนทางดับทุกข์ เข้าใจบ่ล่ะ เพิ่นสอนมากที่สุดคือทุกข์กับหนทางดับทุกข์เด้อ แล้วก็ที่เพิ่นเว้าถึงมากที่สุด บัดนี้ ที่เพิ่นแสดงมากที่สุด เรื่องกายกับใจ เรื่องรูปกับนาม เนี่ย มากที่สุด เว้าบาลีแน่ก็ว่าขันธ์ห้า เฮาก็บ่เข้าใจอีกเนาะ บางคนเข้าใจว่าขันธ์ห้าดอกไม้ห้าคู่เด้ บ่แม่นเด้อ รูปหมายถึงร่างกาย เวทนาหมายถึงความรู้สึก สัญญาหมายถึงความจำต่างๆ นานาสารพัด สังขารคือความคิด วิญญาณคือความรู้สึก รับรู้เอาความรู้สึก พอใจมั่งไม่พอใจมั่ง มารวมกันไว้ เลยเอิ้นว่ากายกับใจ ทุกอย่างเนื่องจากกาย ใจก็คือความรู้สึกนะ รวมให้โลด พอใจกับบ่พอใจ พวกเจ้ายังเกิดนี่นะ เนี่ย แต่ว่าวิธีเพิ่นแสดง เพิ่นเลยเอาอริยสัจสี่ ทุกข์ และก็สาเหตุแห่งความทุกข์ทั้งหลายที่เวียนว่ายตายเกิด แล้วสิทุกข์ดับไปก็เพราะว่าหยุดคิด ทุกข์ดับไป นิโรธ แล้วก็ว่าหนทางใดเป็นหนทางที่ดับทุกข์ได้ เพิ่นเลยว่ามรรคมีองค์แปด สัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริงโดยธรรมชาติ เข้าใจบ่นี่ เฮาบ่ได้แปลคือหมู่เด้อ มีความเห็นถูกต้องโดยธรรมจังซี่ มันก็ได้แปลไปอีกอยู่ ก็เรียกว่ามีความเห็นสิ่งทั้งหลายทั้งปวงตามความเป็นจริงโดยธรรมชาติซะ เห็นว่าสิ่งใดเกิดกับสิ่งนั้นก็ดับ นี่ก็เห็นตามจริงแล้ว เห็นตามจริงว่าสัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดย่อมได้สิ่งนั้น เห็นตัวนี้ บ่ได้มีผีสางนางไม้เทวดาอินทร์พรหม ผู้ใดมาไถ่บาปให้ ผู้ใดมาป้องกันตายให้ ผู้ใดมาป้องกันป่วยให้ บ่มี อยากได้สิ่งใดเฮ็ดเอา เห็นแบบนี้ เข้าใจบ่ล่ะ เห็นตามจริง แต่กี้เฮาบ่ทันได้เข้าใจดอก ว่าถ้าเฮ็ดอีหยังเข้า ทานเงินบาท 10 บาท ขอโลด จะขออีหยัง นั่นคือบ่เห็นความจริง แม่นบ่ล่ะ แลกของ ทำบุญแลกของ แลกความร่ำรวย แลกความบ่เจ็บบ่ปวดบ่ป่วย แลกยศถาบรรดาศักดิ์ แลกเป็นเจ้านาย แลกเงินเดือนหลายๆ แลกบริวารเยอะๆ 5 บาท 10 บาท แลกโลด นี่คือบ่เป็นจริง บ่ได้เห็นตามความเป็นจริง เห็นตามความเป็นจริงคือ เฮาเฮ็ดอันใดก็ซ่าง เฮาก็ได้อันนั้นแหละ นะ เป็นแบบนี้ แล้วเพิ่นจึงกล่าวคำนี้ไว้ว่า เฮาเป็นผู้เลิศในโลก เฮาเป็นใหญ่ในโลก ก็คำของเพิ่นนี่เป็นคำจริงแบบนี้เด้อ บ่ได้เป็นไปตามว่าการขอร้องอ้อนวอนจากหมู่พระเจ้าอินทร์พรหมทั้งหลายสิได้ไปตามที่เจ้าของขอ เป็นไปบ่ได้ เนี่ย เฮาเห็นอริยสัจก็เห็นแบบนี้ อริยะ คำเว้าของผู้บ่เบียดเบียน อริยะแปลว่าผู้ไม่เบียดเบียน สัจคือความจริง ความจริงของผู้ไม่เบียดเบียน เพิ่นเป็นตัวอย่างได้แล้วเด้ เพิ่นจั่งนำความจริงตัวนี้มาเว้าให้พวกเฮาฟังได้ เพิ่นบ่เบียดเบียน เพราะว่าเพิ่นอยากได้ เพิ่นฮู้แล้วว่าความอยากได้คือตัณหา อุปาทาน มันเฮ็ดให้ฆ่าก็ได้ ลักก็ได้ ปล้นจี้ ข่มขืน กินเหล้า เมายา ขี้ตั๋ว หลอกต้ม ได้เบิด นั่น เพิ่นเห็นตัวนี้แล้ว และเพิ่นจั่งว่า สาเหตุทั้งหลายเพราะว่าความอยาก อยากได้ อยากดี อยากมี อยากเป็น ตัณหาและอุปาทานตัวนี้เป็นแบบนี้ คนจึงไปหาลัก ไปปล้น ไปจี้ ไปฆ่า บังคับ ข่มขืน ข่มเหง หลายอย่าง หลายอย่าง ล้วนแล้วตั้งแต่เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เนี่ย เพราะมีอวิชชาเป็นปัจจัย เพราะว่าความบ่รู้นี่เอง กล้าก็เพราะความไม่รู้ กลัวก็เพราะความไม่รู้ ถึงว่าอวิชชานี่เป็นปัจจัยบังเกิดสังขารนะ ความไม่รู้เป็นเหตุให้การคิด การคิดเป็นเหตุให้การเห็น เห็นไปตามอารมณ์ของเจ้าของเองนั่นแหละ เข้าสู่อารมณ์ความรู้สึกเจ้าของ อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณคือรับรู้ความรู้สึกในความพอใจและบ่พอใจนั่นแหละ วิญญาณจึงเป็นปัจจัยบังเกิดนามรูป เพราะจิตมันมีที่ตั้ง คือความจำของเฮาเอง กูอยากได้แบบนี้ กูจะเป็นแบบนี้ ก็เลยไปตั้งความคิดไว้หั่น จั่งซั้น นามรูปเป็นปัจจัยบังเกิดอายตนะ เกิดแล้วเด้บัดนี้ มีตา มีหู จมูก มีลิ้น มีกาย ใจ อายตนะเป็นปัจจัยบังเกิดผัสสะ เห็นนั่นเห็นนี่ก็ฮักมั่งซังมั่งนำการเห็นนี่ ดีการได้ยินนั่นแหละ ผัสสะเป็นปัจจัยบังเกิดเวทนา พอใจกับบ่พอใจ ส่วนอุเบกขาเวทนาบ่ค่อยมีผู้ใดหามันปานใด เวทนาเลยเป็นปัจจัยบังเกิดตัณหา คือความอยาก เมื่อความอยากมันจั่งแบ่งไปตามกรรมเด้บัดนี้ เป็นกามตัณหา ภวตัณหา วิภวตัณหาก็ว่าไป เป็นจั่งซั้น ความอยากเป็นปัจจัยมาเกิดอุปาทาน ความยึดเด้บัดนี้ ความยึดอุปาทาน ถ้าเฮาอยากแล้ว เฮาสังเกตเจ้าของโลดเด้อ ไผก็ดี เวลาเฮาอยากได้นั่นเป็นนี่ เฮาสิเอาความเห็นของเจ้าของออกมาแสดง มาเว้าให้หมู่ฟัง แล้วก็หาเหตุผลของเจ้าของ เว้าให้หมู่คล้อยตาม ยินดีนำ หรือเชื่อเจ้าของเอง จึงเรียกว่าทิฏฐิอุปาทาน สีลัพพตุปาทาน จากการได้ยินได้ฟังได้รู้ได้เห็นมา กามุปาทาน ตามความพอใจตัวเอง ที่ตัวเองพอใจ เห็นบ่ อัตวาทุปาทานนี่ ความรู้สึกลึกๆ ที่เป็นตัวตนแท้ๆ แก่นแท้ ที่แสดงออกมาโดยปากนั่นแหละ ทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน อัตวาทุปาทาน นี่ละอุปาทานสี่ก็เลย คนมันตายอยู่นำหม่องนี้ จักว่าล่ะ เที่ยวเวียนว่ายตายเกิด ตายนำหม่องนี้แหละ นั่นแหละ อุปาทานคือความยึดมั่นถือมั่นในอารมณ์ความรู้สึกที่ยินดีพอใจ เพิ่นสิว่าราคะ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส อารมณ์แห่งความรู้สึกที่ตัวเองพอใจ นี่แหละจึงเวียนว่าย ถ้าเฮาบ่รู้เท่าทันความพอใจ ความยินดี ความพอใจในรูป ในรส ในกลิ่น ในเสียงตัวนี้ บ่มีทางนะ ก็เวียนว่ายตายเกิด หาปล้น หาจี้ หาฆ่า หาลัก หาตั๋วหลอกต้ม อกหักผิดหวังก็กินเหล้าแน่ ฆ่าผู้อื่นแน่ก็มีเด้ หลายอย่างนั่นแหละ ค่อยๆ ศึกษาไป อุปาทานจึงเป็นปัจจัยบังเกิดภพ ความคิดของเฮานี่ ในความรู้สึกนั่นแหละ ความคิดก่อเกิด จิตมีที่ตั้ง อยากได้ดีมีเป็นในรูปรสกลิ่นเสียงแล้ว ภพก็คือกามภพ รูปภพ อรูปภพเนี่ย ภพทั้งสามนี่ ภพจึงเป็นปัจจัยบังเกิดชาติ เมื่อมันมีภพแล้วมันมีชาตินั่นตั๊ว ชาติแปลว่าเกิดขึ้น เกิดนั่นแหละชาติ ถ้ามันเกิดแล้วมันก็ชรามรณะไปนำกันคือเก่า นี่เห็นบ่ล่ะ ขึ้นชื่อว่าความเกิดกับความตายก็ติดตามดังเงาคือเก่า การเกิดก็คือการเริ่มตาย การพบก็คือการเริ่มจาก ทุกสิ่งทุกอย่างในโลกนี้เป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา ถ้าผู้ใดบ่ยึด ดึงคำว่าทุกข์ก็ซากฟาดถิ่มได้เลย แต่ว่าอะไร ยึดนะ แต่มื้อนี้ก็เป็นมื้อสำคัญอีกหนึ่งคือ หมู่ท ถ้าสิเว้าเรื่องลึกลับไปแน่นั่นแหละ ตอนที่เพิ่นออกมา หน้าต่างก็เปิดเอง ลม หน้าต่างก็เปิดเอง หมายความว่าดวงตาของโลกเปิดขึ้น หรือว่าคนสิได้ยินฟังธรรม คนหูหนวกก็หูดี คนตาบอดก็ตาดี ง่อยเปี้ยเสขาปัญญาอ่อนก็ดี มันสิมีอยู่สองมื้อ วันจุติจิตอย่างหนึ่ง คือ 15 ค่ำเดือน 7 และวันประสูติ ประสูติคือเกิด ก็คือมื้อนี้นะ มีอยู่สองมื้อที่เป็นเหตุการณ์แบบนี้ เกิด 32 อย่างในเหตุการณ์ นั่นแหละ มันเว้าบ่เบิดดอก แต่ว่าเว้าออกยาวๆ เนาะ แล้วก็นรกทุกชั้น นรกทุกหลุมเลย เขาบ่ทำงานมื้อนี้ จักว่าล่ะ เนี่ย ญาติผู้ใดก็ซ่าง เป็นพ่อเป็นแม่ เป็นหยังไผก็ซ่าง มารอถ่ารับส่วนบุญที่พวกเฮาจะต้องอุทิศ เข้าใจบ่ล่ะ นั่นแหละ มื้อนี้สิเป็นมื้อที่ญาติทั้งหลายมารอรับ คือว่านั่นแหละ นรกมันหยุดเด้ เปรตเดี๋ยวนี้ก็บ่หิวเด้ เป็นซื่อๆ อยู่ แต่ถ้าพ้นมื้อนี้ ถ้าบ่ได้ส่วนบุญจากญาติผู้ใดผู้หนึ่งไป ก็กลับไปหิวอีกคือเก่า เรียกว่าเป็นจั่งซั้น นี่แหละ จั่งว่ามันมีบ่กี่มื้อดอกที่พวกเฮาสามารถทำบุญอุทิศโดยของบ่ต้องมาก ถึงหมู่ญาติทั้งหลาย ถึงหมู่ญาติ มีพ่อมีแม่ ปู่ย่าตายาย บุคคลที่กระทำกรรมร่วมกัน หรือเจ้ากรรมนายเวรก็ช่าง สัมภเวสีเปรตผี ก็ว่าไป จั่งว่าอยากให้ทุกคนนั่นน่ะ อุทิศบุญเด้อ อุทิศบุญ เดี๋ยวสิพาว่าอุทิศดอก ถ้าเว้าตาม เวลาบอกเนี่ย เว้าตามโลดเด้อ เอาพนมมือขึ้น